বাংলাদেশর সব জেলাত গাড়ি যায়, ঘোড়া যায়, সবতা যায়, ট্রেন যায়। আমরা অউ জাগাত আছি, অউ জাগা থাকি আমরা অখন দেখাইরাম আপনারারে। দেখউক্কা, একদম নিরাই নীরব অইগেছে ই এলাকা। কই যাইতা? কুনু মানুষ নি? গাড়ি গুড়ি ছাড়ছে নি আজকে কট্টা? কুনু গাড়ি ছাড়ছে না নি? লোকাল বাসগুলাও নাই? কোনো জাত গাড়ি ছিল না, ওখানে আইছে গুলা মিস্ত্রি মোটরসাইকেল। মোটরসাইকেল আইছইন নি? তো মোটরসাইকেল এইবার বালা সার্ভিস দেন না নি? জি, 100 টাকা ভাড়া দিয়ে। গোলাপগঞ্জ থাকি নি? জি। কয়জন লই আইছে? তো আমি একা। একলা আইছইন? আচ্ছা, আচ্ছা, তো এখানো কিতার লাগিতে? আইছি, গাড়ি আছে। আপনার গাড়ি আছে নি? জি, অনেক গাড়ি আছে। কয়টা পর্যন্ত? আজকে না কালকে পর্যন্ত থাকবো আপনারা? পর্যন্ত। কাইল সন্ধ্যা 6টা পর্যন্ত। যাই হোক, অনেক যাত্রী অকল আসলে অনেকভাবে বিপাকো পড়ি যাইরা, তারা তো জানরা না গাড়ি ছাড়বো কিনা ছাড়তো নায়। অনেকেই আটাউটা কররা বিভিন্ন সময় বিভিন্নভাবে আমরা দেখিয়ার। আর মোটরসাইকেলর ট্রিপ যেটা আছে, এটা মোটামুটি সিলেট এখন ছড়াই গেছে, সিলেট শহর প্রান্তিক এলাকাত। আমরা আপনারা দেখাইরাম যে টুকটাক যাত্রী অকল রিক্সা যাইরা, আর বাদ বাকি সব মোটরসাইকেল দিয়াও পারাপার অইরা। এবং যত গাড়ি আছে তোমার, সিলেট বাস টার্মিনাল, সব গাড়িগুলা বন্ধ আছে, কুনু গাড়ি চলের না। এবং যাত্রী অকল তেমন দেখা যার না, টুকটাক যাত্রী অকল চিপা চাপা বায় আটাআটি কররা। আমরা আজকে আপনারারে ওটা দেখাইলাম সিলেটর কেন্দ্রীয় বাস টার্মিনাল। এখান থাকি দেশর যে কুনু জাগাত আপনে যাইতে অইলে, গাড়ি যদি যাইতে চাইন, তখন থাকি যাইতে অইবা। আর ওখানো নাম অইলো কেন্দ্রীয় বাস টার্মিনাল, কদমতলী, সিলেট। অউ দেখউক্কা গাড়ি কিলা জাক লাগাইল, একেবারে ডিফা টাফা লাগাইয়া রাখিছইন, কারণ গাড়ি তো আর বারা যার না, সব চালানিরও সুযোগ নাই, এর লাগি সব গাড়ি বন্ধ। যাত্রী অকলও কম। আমরা আপনারারে দেখাইলাম, আর টার্মিনালর কাজ চলের, অউ দেখউক্কা টার্মিনাল, দুতলা তিনতলা টার্মিনাল অইবো, খুব সুন্দর চমৎকার টার্মিনাল অইবো। ভাই সাহেব অকল, অনো নি না যাত্রী? অনো নি, গাড়ি উড়ি গেছে নি একটা দুইটা? চলতো না নি আজকে আর? বুঝলেন না? কাইল পর্যন্ত মনে হয় থাকবো। শুক্রবার সকাল 6টা পর্যন্ত মনে হয় সম্ভাবনা। থাকবো। এমনে কুনু বৈঠক উঠক অইছে নি তারার লগে? ইলা কুনু খবর আছে নি আপনার কাছে? আমরা তো ইলা কুনু তথ্য পাইছি না। পাইছইন না? যাই হোক, তে তো বুঝা যায় শুক্রবার পর্যন্ত থাকবো। বা বাড়ার তো সম্ভাবনা থাকতে পারে মনে হয়। বাড়া শুক্রবারের আগে আর বাড়ার টাইম না, আর বাড়লে পরে, পরবর্তী। পরবর্তীতে। ফেডারেশনের যোগাযোগ করে। আজকে যাত্রী বেশি আইছইন নি কেন? না দেখা যার না। আমরা তো আইছি না আধা ঘন্টা আগে, আমরা তো যাত্রী দেখলাম না। দেখা যার না। আমরা এটা এনা ট্রান্সপোর্ট। এনা ট্রান্সপোর্টর নি? তে তো ভালা, এনা ট্রান্সপোর্টর থাকি আমরা। আচ্ছা, আচ্ছা। যাই হোক, এনা ট্রান্সপোর্টর, এনা গাড়ির ড্রাইভার সাহেব যারা আছইন, তারার লগে থুড়া মাতিলাম। আপনারাও বুঝিলা যে গাড়িগুলা বন্ধ আছে, একদম সব গাড়িগুলা বন্ধ আছে। এনা গাড়ির চালক যারা, তারার লগে বুঝলাম। এবং আমরা আজকে যাত্রী কম দেখলাম, যদিও কালকে একটু ইখানো যাত্রীর একটু ঝামেলা বেশি আছিল, আজকে যাত্রী নাই, খালি গাড়ি আর গাড়ি, গাড়ি আর গাড়ি। আমরা আপনারারে অউ কদমতলী থাকি যে ভিডিও দিছি, আপনারা আপনারার মতো কমেন্ট করউক্কা, দেখউক্কা। আমরা সব সময় আপনারারে সব ধরনের খবর দেওয়ার লাগি প্রস্তুত। আর মোটরসাইকেলর ট্রিপ তো আর আজকে ফাড়িয়া তুলের তারা, তারা তো যে যেলা পারের ওলা ব্যবসা বাণিজ্য করের, যে যেলা পারের ওলা ট্রিপ মারের। মোটরসাইকেলর কুনু ভাড়া তো নির্ধারিত নাই। আর অনলাইনে যে ট্রিপগুলো অইতো, অনলাইন উবার বা পাঠাও, এগুলা তো আজকে ফেল মারিচ্ছে। আজকে যার যে নিজস্ব ব্যক্তিগতভাবে চলের মোটরসাইকেল আন, যার যেটা আছে, যার যা আছে লইয়া লামি গেছে। ভাই সাহেব অকল যাত্রী নি? কোন জাগা থাকি আইছইন? বিআরটিসি থাকি। যাইতা কই? ঢাকা। গাড়ি নু বন্ধ, এটা জানেন না? ঢাকা বন্ধ জানি, তারপরে আমার তো জরুরি দরকার। জরুরি? হ্যাঁ, নাইলে নৌবাহিনীর জন্য আসি। ও, তাহলে তো এখানে তো গাড়ি পাবেন না। আপনার ট্রেন আছে? ট্রেন আছে। আমরা লাইসেন্সের জন্য আসছি। লাইসেন্স নবায়ন করছি, আমরা তো বাধ্যতামূলক না, তো আসার কোনো দরকার নেই। যাইতে হবে। আচ্ছা, আচ্ছা, তে তো আপনারা এখন যাইতে অইবো, দেখউক্কা ট্রেন পাইন নি, ট্রেন ছাড়া তো বাস তো যার না। এখন আমরা ড্রাইভার সাহেব আমরা মাতাইলাম, কুনু বাস পাইতা নায়। বাস যাইতো না? না, বাস যাইতো নায়। বাস তো কাইল সকাল 6টা পর্যন্ত মনে হয় তারার ধর্মঘট। কালকে তো আসি ডাবল ভাড়া দিয়ে, আসে না রাত্রে আবার। হ্যাঁ? কালকে রাত্রে ডাবল ভাড়া দিয়ে আসছি। ডাবল ভাড়া দিয়ে আসছি। রাত্রে পাইছিলা নি গাড়ি? রাত্রে পাইছি। সরকারি না, এসে পারছিও না, মানে তো আমরা মিস হয়ে গেলাম। আচ্ছা, আচ্ছা, যাই হোক। রাত্রে আল মোবারক দিয়ে আসছি, ডাবল ভাড়া। আল মোবারক ডাবল ভাড়া দিয়ে আসছেন। তে তো রাত্রে বুঝা যায় অন্ধকারে চলে কিছু গাড়ি। আচ্ছা, আচ্ছা, ঠিক আছে, thank you. তে যাউক্কা, দেখউক্কা পাইন নি। কোনটা লোকাল মোটরসাইকেল আর কোনটা প্রাইভেট আর কোনটা সার্ভিসের বুঝা যার না। আমরা আজকে কদমতলী বাস স্ট্যান্ড থাকি যে বিষয়গুলো আপনারারে দিলাম, জরুরি কাজে কাজে যারা আছইন তারা কিন্তু আইরা যাইরা ওটাও। আশা করি আমরা সিলেট ম্যাগাজিন টিভি থাকি যে ভিডিওগুলা দিরাম, আপনারার ভালা লাগবো, ভালা লাগাটাও সার্থকতা।